안녕하세요 여러분. 김지연 아코디언 팝스 오케스트라 지휘자 김지연입니다. 오늘은 여러분들하고 인사를요, 먼저 제가 연주하면서 인사를 나눴는데요, 여러분들 이 곡 전주 들으시고 무슨 곡인지 아시겠어요? 금방 아시는 분도 계실 것 같아요. 요즘에 나훈아 씨가 대세더라고요. 추석 특집으로 공연을 했었는데 많은 분들이 거기서 테스형이라는 곡을 그렇게 좋아들 하시더라고요. 그래서 저도 좀 들어봤는데 뭔가 귀에 익숙한 곡이에요. 귀에 익숙한 곡이고 편곡도 잘해서 아주 멋지기는 하더라고요. 그래서 저도 조금 연주해 본 것도 있거든요. 한번 기회 되시면 여러분들 밴드 들어가면 제가 연주한 게 있어요. 한번 보세요. 그래서 오늘은 나훈아 씨를 1971년도에 일약 스타로 만들었던 그 곡 사랑은 눈물의 씨앗을 가지고 여러분들하고 얘기를 해볼까 합니다. 이 곡은요, 전통적인 그 가요의 주제라고 하면 항상 사랑, 눈물, 이별, 이런 것들이 주제가 돼서 주로 트로트를 만들죠. 그런데 이 곡도 역시 사랑도 나오고, 눈물도 나오고, 이별도 나오고, 이런 곡이에요. 그래서 그 사랑의 그 애달픈 그런 것들을 얘기하는 곡인 것 같더라고요. 그래서 여러분들 잘 아시겠지만, 이 곡을 요번에는 그 미스터 트롯에서 정동원 군이 또 불러가지고 또 다른 느낌의 사랑은 눈물의 씨앗을 또 들려줘서 다시 한번 사람들에게 이 곡이 또 사랑을 받게 되었던 것 같아요. 그래서 오늘 제가 이 곡을 준비해 봤는데요. 지난 시간에 얘기한 것처럼 오늘은 여러분들하고 트롯에 대해서 좀 얘기를 하려고 합니다. 트롯은요, 4분의 2박자나 4분의 4박자로 만들어진 곡이 트롯이에요. 그래서 트롯은 리듬의 형태가 쿵짝, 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 쿵짝 이렇게 되는 거죠. 여러분들 아코디언 하시는 분들은 누구나 다 트롯은 잘 하셔요. 그런데 제가 트롯을 할 때, 트롯 연주를 할 때 항상 많은 분들에게, 학생들에게 이렇게 강조하는 게 뭐냐면, 트롯의 반주가 멜로디를 능가해서는 안 된다는 얘기. 능가한다는 건 사운드의 그 조화가 잘 이루어져야 된다는 얘기를 해요. 왜냐하면 이 건반이라는 거는 노래를 우리가 불렀을 때 노래라고 생각하면 돼요. 이거는 그래서 사랑이 뭐냐고 물으신 다음엔 눈물의 씨앗이라고 말하겠어요라고 이 건반으로 얘기를 하죠. 그러면 얘는 뭐예요? 반주예요. 노래를 한다고 했을 때 왼손은 반주를 해주는 거거든요. 근데 반주가 노래하는 사람을 노래를 방해하거나 노래보다 더 크게 쳐서 노래가 잘 안 들리거나 하면 안 되겠죠. 그렇게 조화를 잘 이루어야 돼요. 근데 어떤 분들 연주할 때 보면 왼손이 너무 커서 시끄러울 정도로 커서 무슨 곡을 연주하는지 잘 들리지가 안 될 때가 있어요. 그래서 그런 거는 정말 주의하셔야 될 것 같아요. 그래서 왼손을 적당한 오른손과 잘 조화를 이룰 수 있도록 연주해 주시는 게 좋을 것 같은데요. 특히 왼손을 연주할 때 쿵은 단음이기 때문에 사실은 강으로 표현해도 그렇게 사운드가 크게 나오지 않지만 짝을 길게 빼거나 크게 치면은 오른손을 방해할 수가 있어요. 그래서 원래 리듬의 형태대로 강은 강하게 치고 약은 스타카토로 짝은 스타카토로 쳐줘요. 쿵짝, 그런데 여기서 이제 지난번에 말했던 5도주법 얘기했죠. 위에 근음부 바로 위에 있는 5도를 한 번 더 치면서 좀 더 풍성한 반주를 해주는 거죠. 꽉 채워진 듯한 느낌을 주는 거죠. 그냥 쿵짝쿵짝 5도를 쓰지 않으면 그냥 이렇게 되는 거를 약간 뭔가 빈 듯하죠. 이걸 5도로 넣어주면 훨씬 더 꽉 찬 느낌이 되기 때문에 트로트를 쳤을 때 듣기가 훨씬 더
좋다고 볼 수 있겠어요. 그래서 여러분들이 먼저 이 노래를 연주할 때에는 지난번에 얘기한 것처럼 왼손을 연주하면서 오른손으로 노래로 오른손을 대신해줘요. 사랑이 무엇냐고 물으신다면 이런 식으로 노래 부르면서 왼손을 연주하는 거를 먼저 제일 처음에 악보를 받으면 그렇게 연주하시면 될 것 같아요. 지난번에도 얘기했듯이 노래를 처음에는 이렇게 말꼬를 트듯이 조용하게 연주를 하겠죠. 처음에 서론이에요. 사랑이 뭐냐고 물으신다면 뭐라고 대답할 것이냐. 눈물의 씨앗이라고 말하겠다. 이렇게 얘기하는 거예요. 먼저 그거를 이제 작게 시작합니다. 사랑이 무엇냐고 물으신다면 눈물의 씨앗이라고 말하겠어요. 여기까지 이제 서론을 얘기했어요. 그 다음부터는 약간 이제 먼 훗날 당신이 나를 버리지 않겠지요. 먼 훗날 당신이 나를 버리지 않겠지요. 서로가 헤어지면 모두가 괴로워서 울 테니까요. 이런 가사가 나와요. 그러면 요 노래에서는 사실 가장 클라이막스가 되는 부분이 이제 여기부터 시작해요. 먼 훗날 당신이 나를 여기서부터. 제가 지금 여기는요 앞에 했던 것보다 훨씬 더 사운드를 더 키웠어요. 먼 훗날 당신이 나를 버리지 않겠지요. 이렇게 나오는 것이죠. 먼 훗날 당신이 나를 버리지 않겠지요. 이거는 아직은 버려지진 않은 것 같아요. 제 가사를 들어보니까 버려지지는 않지만 너무 사랑하다 보면 반어적으로 반어법적으로 내 이 사랑이 깨지면 어떡할까. 이렇게 이 사람이 만약 이리 사랑하는데 나를 버려버리면 내가 얼마나 슬플까. 이거를 생각하는 것 같아요. 제가 중학교 때 그 국어 시간에 우리 국어 선생님께서 김소월의 시를 얘기하시면서 가르쳐 주실 때 그런 얘기를 제가 들었어요. 사람이 너무 지금 행복하면 그 행복이 내 손에서 놓아지면 어떡할까 이런 걱정을 하게 된대요. 근데 제가 이 노래의 이 부분을 생각해 보니까 그때 그 기억이 나는 거예요. 그래서 이거 보니까 아직 버려지진 않았어요. 버려지진 않았는데 나를 버리면 어떡할까. 그러면 결론이 나와요. 우리가 헤어진다면 나만 괴로운 게 아니라 너도 괴로울 테니까 모두가 괴로울 테니까 우리 헤어질 일 없을 거야. 서로 미안을 삼는 것 같아요. 그래서 거기까지 먼 훗날 당신이 나를 버리지 않겠지요. 서로가 서로가 헤어지면 모두가 괴로워서 울 테니까요. 제가 결론은 조그맣게 이게 소리를 사운드를 줄였어요. 그러면 노래가 처음에는 이렇게 약하게 가다가 그 다음에 클라이막스 부분에서 이렇게 커졌다가 다시 이렇게 줄어들면서 연주가 되죠. 그래서 먼저 노래를 약간 파악하는 게 좋을 것 같아요. 스토리가 어떻게 되는지, 어떤 부분에서 이 곡의 클라이막스가 나오는지 그런 것들을 좀 파악해서 연주하면 좋을 것 같고요. 그 다음에 항상 그 연주는요, 이렇게 대조적으로 되는 게 좋은 것 같아요. 그냥 천편일률적으로 똑같이 가는 것보다는 처음에
이렇게 말을 던졌으면 그 다음에 받고 뭐 이런 느낌. 그러니까 처음에 크게 했으면 다시 또 작게 한다든지 작게 했으면 다시 크게 한다든지 이런 식으로 그 작은 와중에도 그런 서로 대화하는 듯한 그런 느낌이 나야지만 연주는 잘 하는 거라고 볼 수 있을 것 같아요. 지난 시간에도 제가 얘기했지만 연주를 하는데 아무런 느낌 없이 감정 없이 내가 연주를 한다면 연주라고 할 수가 없겠죠. 또 지난번에 얘기했지 작업이라고 얘기할 수가 있겠죠. 제가 작업이란 말 되게 많이 써요. 사실 수업 시간에 제 느낌이 그래요. 그냥 악보 보고 그냥 치고 있으면 이분이 뭔가를 치고 있기는 한데 작업을 하고 있구나. 연주라고 감동이라고는 일도 없구나 라는 생각이 들거든요. 그래서 그런 것들은 이제 여러분들이 꼭 항상 어떤 곡을 치든지 간에 생각하시는 게 좋을 것 같아요. 그래서 2절을 보면 이별이 무엇냐고 물으신다면 또 나오더라고요. 그런데 눈물의 씨앗이라고 말하겠어요 하고 똑같은 가사예요. 그래서 1절, 2절이 가사는 되게 단순한데 뭐 때문에 이렇게 사람들한테 이 곡이 그렇게 사랑을 받았는지 물론 나훈아 씨가 노래를 너무 잘하기도 하지만 곡이 정말 아름답더라고요. 제가 이 곡 제 어렸을 때 들었던 기억이 나요. 이 곡은요 70년대 곡이니까 제가 아코디언 하면서 이 곡을 치고 나서 곡이 진짜 단순하지만 정말 예쁘다, 좋다. 그리고 가사도 정말 사람들 마음에 쏙 들어오게 그렇게 만들어져 있더라고요. 아까 제가 이제 전주를 쳤는데요. 노래가 있고, 먼저 전주가 있고, 노래가 있고, 그 다음에 간주가 있어요. 간주는 뭐냐면 2절로 넘어가기 위해서 간주가 있는 거죠. 간주가 있은 다음에 마무리가 되고, 이렇게 해서 마무리가 되는데요. 이런 것들은 이제 여러분들이 악보를 보시면서, 어디에서 또 뭐 달세뇨가 있으면 세뇨로 가야 되고, 다카포가 있으면 맨 처음으로 돌아가야 되고, 이런 것들을 한번 훑어봐야 될 것 같아요. 악보 보시면. 그 다음에 간주를 해서 노래로 넘어갔는데 코다는 어디에 있을까? 코다를 찾아봐야 될 것 같아. 그래서 코다를 찾아서 코다는 두 번째에 와서는 넘어가서 연주해야 되고 이런 것들 기본적으로 악보를 보는 방법을 여러분들이 잘 익혀서 그런 다음에 연주를 하시는 게 좋을 것 같습니다. 오늘은요 사랑은 눈물의 씨앗을 가지고 여러분들하고 잠깐 얘기했는데요. 계속해서 제가 트로트를 가지고 여러분들하고 좀 얘기하겠습니다. 여러분들 오늘도 즐거운 날 되시고요. 이 가을의 환절기 때 몸 조심하세요. 코로나도 조심하시고요. 물론. 네, 감사합니다.